আজি শুভ একাদশীর দিনে সমগ্র বিশ্বর যে ধর্মাবলম্বী মানু একাদশী ধর্ম পালন করতারা, হরিনাম জপ করতারা এবং ধর্মীয় আচরণ করতারা, হাব্বিরে মলমাস, পুরুষোত্তম মাস, 3 বছর পর শ্রাবণ মাসে যে মলমাসহান দেখা দেছে, এ পবিত্র মলমাসে আমি বৈদিক রীতিমতর আমি বিভিন্ন ধর্মানুষ্ঠানর নিষেধ পরিক্রমা থাইলেও আমি বৈষ্ণবে এ মাহানরে পুরুষোত্তম মাহান, অতি পবিত্র মাহান, যেসাদে মাস এতার মাঝে আমি কার্তিক মাহানরে দামোদর মাসর ব্রতহান হিসাবে পালন করিয়া আমি অনাদির আদি গোবিন্দ শ্রীকৃষ্ণর নিঙে দামোদর ব্রত এহান তীর্থ পরিক্রমা, বৃন্দাবন পরিক্রমা আমি করিয়ার উসাদে, মঙ্গল আরতি আদি প্রভুর নাম গ্রন্থ পাঠ করিয়ার উসাদে, মলমাস এহানরও আমি উসাদে পবিত্র মাহান নিংকরিয়া আমি পালন করিয়ার। তাই হাব্বির চরণে ভক্তি কাত করিয়া আজি কয়েকদিন অইল সোশ্যাল মিডিয়াত আমার জিএস পৌ এবং অন্যান্য কমেন্টের মাধ্যমে জিনিস আহান হাদিয়াদি দেহা পেয়ার যে বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান দীর্ঘদিনর আন্দোলনর ফলে শহীদ সুদেষ্ণার আত্মবলিদানর পরে আসামের মাটিতে বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান চালু অইল। 149 শিক্ষক নিয়োগ অইল এবং কনাক পাঠ বিধান সিংহ গিরকর ইকরা কনাক পাঠর মাধ্যমে বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান আসামের মাটিতে শৌ লেরিক তামকরানিকা বুলিয়া আরম্ভ অছিল 2001 ইংরেজিতে। আজি 2023 ইংরেজিতে নিউ এডুকেশন পলিসির মাতুঙি লইয়া হাব্বি স্কুলে মাতৃভাষার ইন্ট্রোডিউস করানির নিঙে আসাম সরকারে আমার ভাষাহানল শৌয়ে লেরিক তামকরানিকা বুলিয়া আমার অভিজ্ঞ সংগঠন এবং ব্যক্তিত্বর মাধ্যমে এসসিইআরটি সংগঠনগর ডাকে আমার গ্রন্থহান পাঠ্যপুস্তক লেপ করে দিয়া লেরিক তামকরানির ব্যবস্থা করে দিল, যেহানকা বুলিয়া আমি সরকাররে প্রশংসা কররা। এবং বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভারে এসসিইআরটিয়ে নিমন্ত্রণ দিয়া, ওয়ার্কশপ করুইয়া, লেরিকহান প্রস্তুত করানি দায়িত্ব দেনার কারণে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভায় সরকারর এ পদক্ষেপরে স্বাগত জানিয়া বিষ্ণুপ্রিয়া মণিপুরী প্রাথমিক পাঠ্যপুস্তকহান প্রস্তুত করিয়া এসসিইআরটিরাং জমা দেনা অইল। অভিজ্ঞ শিক্ষক এবং শিক্ষাবিদর সুস্থ পর্যবেক্ষণে লেরিকহান জমা করিয়া যথাসময়ে লেরিকহান ছাপিয়া স্কুলে দিয়া পেঠিয়া আমার ভাষাহান প্রাথমিক স্তরে চলানির হাব্বি প্রক্রিয়া লমনির পথে আমার সমাজর আরাক সংগঠন আগ নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আসাম নাঙর নুয়া রেজিস্ট্রেশন অসে সংগঠন আগই এসসিইআরটি সাহিত্য সভারে দায়িত্ব দিয়া যে পাঠ্যপুস্তকহান প্রস্তুত করেসি এহানর গজে অভিযোগ আনিয়া, চ্যালেঞ্জ করিয়া আরাক লেরিক আহান বারো দেনা লাগতই বুলিয়া সরকারর গজে প্রেসার ক্রিয়েট করিয়া আমার ভাষাহান যথাসময়ে হাব্বি ভাষার সাহিত্য সভায়, সাহিত্য পরিষদে তানুর পাঠ্যপুস্তক প্রস্তুত করিয়া হাব্বি স্কুলদে ছাত্রছাত্রীরাং লেরিক ফৌইলগা, কিন্তু বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আসামর কারণে আমার কৌলিয়াহান সৃষ্টি করানির কারণে সাহিত্য সভায় সাহিত্য পরিষদরে কাঠগড়াত উবা করলাগা। উবা করিয়া এবাকা সরকারে আমার ভাষাহান প্রাথমিক স্তরে চালুর পথেগত সাহিত্য পরিষদর এ বিতর্কিত পদক্ষেপ এহানে আমারে ছাত্ররাং বইয়ে না ফৌইগা। আমি নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর মহাসভার কেন্দ্রীয় কমিটির সাহিত্য পরিষদর সভাপতিগর দায়িত্ব আহান মোরে দেনার কারণে মোর দায়িত্ববোধ আহানল সমাজর মুঙে বিষয় এহান পরিষ্কার করে দেনার কা আমি সোশ্যাল মিডিয়াত লাইভ ভিডিওর মাধ্যমে স্পষ্টীকরণ আহান মি করে দেনা যাউরিগা। নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আমি চারাংহান যে সাহিত্য সভারে যেহেতু মান্যতা দিয়া রেজিস্টার্ড বডিগ উপযুক্ত শিক্ষাবিদর এবং শিক্ষকর গাইডেন্সে ভাষাহান চালুর কা বুলিয়া প্রাথমিক পর্যায়ে লেরিকহান সরকারে ছাপানির ব্যবস্থা নিলগা। এহানাত আমি ভাষাহান চালু অনার পক্ষে নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ কেন্দ্রীয় কমিটি আমি সাহিত্য সভার ঔ পদক্ষেপ ঔহানরে, সরকারর ঔ পদক্ষেপ এহানরে এবং সাহিত্য সভার ঔ কাম ঔহানরে আমি সমর্থন দেছিলাং। যেহেতু মহাসভা সাহিত্য পরিষদ কেন্দ্রীয় কমিটি হাব্বিরেলো মহাসভা, হাব্বিরেলো সাহিত্য পরিষদ কেন্দ্রীয় কমিটি। আমি কেন্দ্রীয় কমিটি নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আসাম নাঙর সংগঠন এগর পক্ষেও নাগই, বিপক্ষেও নাগই। সাহিত্য সভার পক্ষেও নাগই, বিপক্ষেও নাগই। সরকারে যেহেতু সাহিত্য পরিষদ, সাহিত্য সভারে ডাহিয়া এ শুভ কর্মহান সূচনা করানি মনাসে হান্তে এবং উপযুক্ত বিজ্ঞ মানুরেলো কাম এহান করানি অসে হান্তে আমি উপেই হস্তক্ষেপ করিয়া আমার ভাষাহান প্রাথমিক স্তরে না চলানির মতো পদক্ষেপ আহান নেনার কারণে আমি নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা এবং তার সাহিত্য পরিষদর তরফেত্ত, বিশেষ করে সাহিত্য পরিষদ আসাম, এ নবগঠিত সংগঠন এগ, তার নেতৃত্বে আসি মানুতারে আমি নিন্দা জানিয়ার যে আজি বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান প্রাথমিক স্তরে চালু অইতে তানুর বিতর্কিত পদক্ষেপর কারণে আজি আমার ভাষাহান চালু নাই, যেহানে আমার ভাষা সংগ্রামী, ভাষাপ্রিয় এবং বিশেষ করে শহীদ সুদেষ্ণার আত্মবলিদানর প্রতি অসম্মানজনক পদক্ষেপহান নিলাগা। এহান আমি মহাসভা, সাহিত্য পরিষদ, ছাত্র সংস্থা, গণসংগ্রাম পরিষদ, মহিলা সমিতি, বৃহত্তর সমাজ আমি নিয়ামপারা দুঃখিত। ব্যক্তিস্বার্থ চরিতার্থ করানিকা সমাজর উন্নয়নরে কাঠগড়ে উবা করানির মতো পদক্ষেপ যেতাই নিলাগা, তানু ক্ষমার যোগ্য নাগই। যেহেতু আমার বিষয় এহান সরকারে হার না পার, আমার ঘরর বিষয় এহান আমি বইয়া সমাধান করানি থকসিল, আমার ভিতরে এহানর সমাধানর পথ আগ বিচারানি থকসিল। আমার বিয়ক আগ, আমার সংগঠন আগ যেপেই সরকারর ডাকে আমার ভাষাহান চালু করানিকা বুলিয়া বই আহান প্রস্তুত করিয়া দেনা আছে, উপেই এহান না আরাক আহান বুলিয়া বারো গিয়া উপেই সরকাররে হস্তক্ষেপ করিয়া রাজনৈতিক ক্ষমতারে কামে লাগিয়া আজি ভাষাহান আসামর মাটিতে চালু নাই। এহানর কা বুলিয়া যেতাই বাধা সৃষ্টি করলাগা, আমার নাং দরানি পেয়া আলি পাউরি, বিতর্কিত ও নাং উতা একাদশীর দিনে দরানি পেয়া আমি নিন্দনীয় মনে করুরি, নাংহান না দরুরি, বিতর্কিত যেতার এ পদক্ষেপ এহান ইতিহাসর পাতাত বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যের ইতিহাসে কলঙ্কিত নাং, কলঙ্কিত কার্যকলাপ হাব্বি ইতিহাসে থাইতই। এবং আজি শুভ দিন এহানাত তানুর নাং দরিয়া মি নিজরে অপরাধীগ মনে না করুরি এবং মেসেজ এহান শুভচিন্তক বিষ্ণুপ্রিয়া মণিপুরী যেতা আসি, জাত এহানরে যেতাই বানা পেইতারা, জাত এহানর ভাষাহানরে যেতাই বানা পেইতারা, জাত এহানর নিরপেক্ষ চিন্তাধারা যেতা করতারা তানু এহান বিচার করতাই। দলাদলি প্রিয়, পৃথিবীর মাঝে শ্রেষ্ঠ দলাদলি প্রিয় সমাজ আহান বিষ্ণুপ্রিয়া মণিপুরী সমাজহান। যে সমাজহানাত বামুনেরলো দলাদলি, শহীদরলো বাল দলাদলি, বানানলো দলাদলি, লকেইলো দলাদলি, গাংলো দলাদলি, পৃথিবীর ইতিহাসে দলাদলি প্রিয় সমাজ আহান আমি যদি গবেষণা করিয়া নিকালানি মনিয়ার উতাইলে দেখতাঙাই, বিচারহীন, বিবেকহীন, সত্য বিচার করে নারতারা। মহাভারতর দ্রৌপদী রাজসভার সদস্য যেতা আসিলাও তার সংখ্যাহান আমার জাতে নিয়াম অইয়া জরম অসিয়া। এতা মহাভারতে আমি যেহেতু অর্জুনর বংশ, বভ্রুবাহনর বংশ বুলিয়া পৃথিবীর কোনো মানুয়ে না লৌ দিল, আমার মানুয়ে লৌ দিতারা, কিন্তু অর্জুনর বংশ তাই হে দ্রৌপদীর বস্ত্রহরণ ধর্ষণ করেহিলাতা নাই। অর্জুনর বংশ তাই হে দ্রোণাচার্যগ আসি, অর্জুনর বংশ তাই হে ভীষ্মদেবগ আসি নাই। তাহলে দলাদলি প্রিয় মহাভারতর ঔ কলঙ্কিত অধ্যায়হানর নায়ক উতা মনে অর সংখ্যাহান আমার মানু যেহেতু ধর্মীয়গতভাবে খ্রিস্টান, মুসলমান, জৈন, বুদ্ধিস্ট আকতাও নেই, মে মহাভারতর ধর্মহানর মানু থকইয়া। অন্যায়র প্রতিবাদ না করানি, অন্যায়রে ধর্ষণ করানি, অন্যায়রে হাই বুলিয়া গ্রুপিজম করানি, এহান ট্রেডিশনাল মহাভারতর জিনে আছে। দ্রৌপদীর বস্ত্রহরণর উপেইত প্রতিবাদ না করেছিলা, দিস is এহান বিরাট ডাঙর উদাহরণ আহান। ঔহানলো আমার সমাজর লাইভ ভিডিও আমি সমাজর স্বার্থে আমি নিজে ভিডিও আকিয়র মাধ্যমে কথাহান টটরিয়ার, আমার কথাতা কইগর কানে ফৌরগা না ফৌরগা মাতে নারিয়ার, কারণ ঔদিনকার দিনে ভীষ্মদেবর য়ারিও না হুনেছিলা, ঔদিন উহান বিদুরর য়ারিও না হুনেছিলা, ঔদিন উহানতে বিদুরর মতো জ্ঞানী আগো মহাভারতে আছিল, ভীষ্মদেবর মতো জ্ঞানী আগো আছিল। তানু পক্ষ বিপক্ষে রাজনীতিহান যেহেতু রাজাগো যেগদে থার ঔগদে থানা বুলেছিলা, কিন্তু রাজার নীতিও আর না করেছিলা। ভীষ্মদেব ধৃতরাষ্ট্র মহারাজার পক্ষে, কৌরব পক্ষে আসিলা ইহান। কিন্তু ভীষ্মদেব কৌরব পক্ষে থাইলেও, পক্ষহান কৌরব পক্ষে থাইতে পারে, কর্ণ পক্ষহান কৌরব পক্ষে থাইতে পারে, কিন্তু তানু সত্য ধর্ম, সত্য প্রতিষ্ঠা, ধর্মযুদ্ধ তানু বিপক্ষে থাইয়াও পঞ্চপাণ্ডবর পক্ষে আসিলা, নীরব আসিলা। ঔসাদে আমার সমাজেও সংখ্যাহান আছি, যেতা নীরব, প্রতিবাদ না করতারা আত্মসম্মানর কা, প্রতিবাদ না করতারা মানুয়ে কিতা বুলতাই বুলিয়া। হবা চানার যে কালচার আহান, ভারতর মানে মানুরাং যেহান আছে, এ কালচার এহান বিদুররাং নেহেছিলা আর বিদুর সাফার করলো এবং মন্ত্রিত্ব ত্যাগ করিয়া লেইরা দুর্দশা ভোগ করলো। এ কালচার এহান যতগরাং আসিলা বিকর্ণগাছি তানু সাফার করলা। যেতাও এবাকাও আমি দেহিয়ার আমার সমাজে অন্যায় পক্ষ, অন্যায় জিনিস উহানর পক্ষে নীরব দর্শকর সংখ্যাহান নিয়ামপারা। আজি গভর্নমেন্টে ডাইহা আমার ভাষাহান চালু করানিকা সাহিত্য সভার এলো লেরিক আহান প্রস্তুত করলা। ঔ লেরিক উহানাত যেতা প্রস্তুত করলা, উতা সমাজর একমাত্র ভাইস চ্যান্সেলর আগো, যেগো ডক্টর স্মৃতিকুমার। জীবনে আর আকখুরুম স্মৃতিকুমার আগো এ জাত এহানে পেইতাই। অমূল্য রত্ন আগো, যেগো doctor Smritikumar Sinha, founder professor of Tezpur University and founder vice chancellor of Pragjyotishpur University. Luckily তা সাহিত্যিক আগো। তা স্মৃতিকুমার ভাইস চ্যান্সেলরগো, প্রফেসরগো অনাত্ত তা ডাঙর সাহিত্যিক আগো। তা আমার সমাজর ছোট গল্পর ফাদারগো, জুয়েল আগো, আরাক স্মৃতিকুমার আগো, এ সমাজে ছোট গল্পকার আগো, আবৃত্তিকার আগো, নাট্যর অভিনেতা আগো। তার মতো মানু আগর নেতৃত্বে এলপি স্কুলর লেরিক আহান যেপেই প্রস্তুত অসে, ডক্টর স্মৃতিকুমারর গাইডেন্স এবং আমার সমাজে একমাত্র ডিরেক্টর এসসিইআরটি, যে এসসিইআরটিগত এডুকেশন পলিসি হঙর, এডুকেশনর লেরিক পাবলিশর, ঔ এসসিইআরটিগর ডিরেক্টরগো আসিলিগো কুমকুম সিংহ গিথানক। এসাদে যেগো ডায়েটর ইনস্ট্রাক্টর প্রফেসর আগো মনোরঞ্জন সিংহ। তানুরেলো যে এলপি স্কুলর লেরিকহান যে প্রস্তুত করিয়া সরকারে উপযুক্ত মানুরেলো যে লেরিকহান সাবমিট করানি অইল। এহান সমগ্র বিষ্ণুপ্রিয়া মণিপুরী সমাজে আমি গৌরব করিল বিষয়হান যে আমার এলপি স্কুলর লেরিক আহান রিটায়ার্ড ডিরেক্টর আগই, প্রফেসর আগই, ভাইস চ্যান্সেলর আগই এবং ডায়েটর ইনস্ট্রাক্টর আগই ইকরিয়া নিউ এডুকেশন পলিসির নর্মস হাবি মানিয়া জমা দিয়া উহান সমাজর শৌরে পাকরানিকা দেনা অসে। ঔ লেরিক উহানরে চ্যালেঞ্জ করিয়া দলাদলি প্রিয় সমাজ এহানে, দ্রৌপদীর বস্ত্রহরণ দেহেসি সমাজ এহানে, এবং দ্রৌপদীর বস্ত্রহরণ উহান দেহিয়া নুঙেই পাসি সমাজ এহানে, বিতর্কিত মানু যেতার নাং শুভ নাং দরানি পেয়া অপরাধী মানু যেতাই দলাদলি ছাড়া এবং রাজনীতি এবং সমাজর সহজ সরল মানুরে লোভ প্রলোভন দেহুইয়া যেতাই নিজরে সাহিত্যিক বুলিয়া, যেতার ব্যাকগ্রাউন্ড এডুকেশনর লগে কোনো সম্পর্কই নেই, এলআইসির চাকরি করেছি মানু, বা প্রেস আগ খুলিয়া রাজনীতি করতারা মানুয়ে গিয়া ভাইস চ্যান্সেলর আগর, ডিরেক্টর আগর এগেইনস্টে সরকারর ইগনোরেন্সি ওহানরে, সরকারে আমার সম্বন্ধে হার নাপেইতারা ওহানরে কামে লাগিয়া, যেতাই সমাজর উচ্চশিক্ষিত world famous doctor KP Sinha, যেগ উত্তর পূর্বাঞ্চলের রত্ন তিন চারিগর ভিতরে আগ, D.Litt and research scholar in Bishnupriya Manipuri language. উগর বানান রীতি পদ্ধতিরে ফলো করেরতা doctor Smriti Kumar, Vice Chancellor and Director SCERT কুমকুম সিনহাগাছি। উতারে না করিয়া যেতাই লেরিকহান জমা দিলাগা, উতা না এলপি স্কুলর মাস্টার, না হাই স্কুলর মাস্টার, কবিতা কতহান লেখিয়া, হ্যাঁ, হার নাপেইতারা ভাষাহানলো, সমাজর পদবী আকহান গ্রহণ করিয়া, সমাজে যে নিজরে, নিজর ব্যাকগ্রাউন্ড উগরে নিজে না চেয়া, মেংসেলহান না চেয়া, গিয়া প্রতিবাদ করিয়া লেরিকহান দিলাগাতা, কার লেরিকহানর এগেইনস্টে? ডক্টর স্মৃতি কুমার কুমকুমগাছিয়ে পর্যবেক্ষণ করেছিলা। এসাদে সমাজ আহানাত মি জরম অইয়া, এসাদে যে পরিবেশ আহানলো লাইভ ভিডিও দিতাঙাই বুলিয়া, এসাদে টটরানিহানও আমি লাজ পেয়ার। যেহেতু অসমীয়া সমাজে ডক্টর বাণীকান্ত কাকতি, বেঙ্গলি সমাজে ডক্টর সুনীতি কুমারগাছি, তানুর ভাগ্যে কোনোদিন এসাদে জঘন্য মানুর অ্যাক্টিভিটিস ফেস না করেছি। কারণ তানু সভ্য সমাজ আহানাত, তানু উসাদে ইন্টেলেকচুয়াল ব্যাকবোন সমাজ আহানাত বইয়া গবেষণা করেছিলা হান্তে। আমার সাদানে দলাদলি প্রিয় গাগারা চেংকুরি, উত্তর শিয়র, দক্ষিণ শিয়র, হ্যাঁ, পঞ্চবিষ্ণুপ্রিয়া, কৈরেং খুলাকপার, কৌলিল কালচারলো না ডাঙরসি সমাজ আহানাত থাইয়া ডক্টর সুনীতি কুমারে গবেষণা করানির কারণে উসাদে সমাজ আহানাত না জরম অইয়া ডক্টর বাণীকান্তগাছি গবেষণা করানির কারণে আজি বৃহত্তর অসমীয়া জাতিতে বাণীকান্তরে কাউন্টার দেনার মতো সাহসলো বা সুনীতি কুমারগাছিরে কাউন্টার দেনার মতো সাহসলো কোনো নাহেছি, কারণ তানু দলাদলিলো ডাঙরসি কালচারহান নাগই। এ যে দলাদলি প্রিয় বিবেকহীন, দলাদলির পৈলাকার কোয়ালিটিহান অইলতাই you have to sacrifice your common sense. Common sense থার মানু আর কোনোদিন দলাদলি না করে। দলাদলিতে কমন সেন্স নেই অইলে গিয়া দলাদলি করতারা। আমি আমার সমাজে আমি এবাকা নিয়ামপারা হিনপাসি জিনিসহান অইলতাই কমন সেন্সর মানুর সংখ্যাহান আমি হংকরে নারলাং। কারণ দলাদলিহান এমনভাবে আমারে গ্রাস করেছে যে আমি কমন সেন্স নেইলে দলাদলি করতাং নাই। কমন সেন্স নেই হানতে কুংহান, যে ডক্টর কালীপ্রসাদরে বানান বাগা দেনা, ডক্টর সুনীতি কুমার চট্টোপাধ্যায়, বাণীকান্ত কাকতিরে কোনোদিন কোনো সাধারণ অসমীয়া মানু, বাঙালি মানু আইয়া সাহস করেছিলাতা। যে একাডেমিক জিনিস আহান, একাডেমিক্যালি উহান সলভ অনা লাগের, একাডেমিক জিনিস আহানাত একাডেমিকর লগে জড়িত নেই মানু। এলআইসিত চাকরি করের মানু আগই, প্রেস আগ খুলিয়া বিজনেস করের মানু আগই, ভাইস চ্যান্সেলর আগর, ডিরেক্টর আগই লেখিয়া জমা দেছি, ওহানরে চ্যালেঞ্জ করতে যেতাই দলাদলির মাধ্যমে ওহানরে মাত্তারাহান আলোচনার মাধ্যমে সমাধান, কিতার আলোচনার মাধ্যমে সমাধান, কার লগে আলোচনা? অতএব আজি আমার সাহিত্য পরিষদ, মি যেগ সাহিত্য পরিষদর সভাপতিগ, আমার মহাসভার স্ট্যান্ডহান অইলতাই, আমি কোনো গ্রুপিজমে নেই। আমারতা সাহিত্য সভার ব্যানারহান 1985 রেজিস্টার্ড ব্যানারহান, যে ব্যানারহানরে গভর্নমেন্টে ডাহিয়া উপযুক্ত মানু লেরিক এহান জমা দেছি new education policy, ওহানরে প্রতিবাদ করে কিয়া গেলাইগাতা? প্রতিবাদ করিয়া যানার কারণে আমার ভাষাহান আসামর মাটিতে চালু নাইল। এহানাত আমার GSPত যেতা কমেন্ট আইতারা, বিভিন্ন মানু কমেন্ট আইতারা, তানুর প্রতি অনুরোধ থান। এরে ভুল করেছে, তারে ভুল বুলিয়া মাতানি কাই আমি লাইভ ভিডিও দেনা থক, তুমি কিয়া প্রতিবাদ করাত গেলাইগা? আজি যে বিতর্কিত সংগঠনগই সমাজে যে বিতর্ক সৃষ্টি করি আমার এডুকেশন পলিসি লেরিকহান চালাই নাতলা, এতাই যেবাকা সরকাররাংত 3 কোটি 80 লাখ রূপা লাগা, ঔদিনহান ডক্টর স্মৃতি কুমার, ডক্টর মানস, কুমকুম গাছি, সমাজর ইন্টেলেকচুয়াল মানে প্রতিবাদ করেহিলাতা, না সরকাররে কমপ্লেইন করেহিলাতা? সমাজে সাহিত্য ডেভেলপর কা বুলিয়া সরকারে রূপা দেছিল দিনহান এ ইন্টেলেকচুয়াল মানু এতাইতে তানুর ইন্টেলেকচুয়ালিটিহান দেহুয়াছিলা এবং প্রতিবাদ না করেছিলা। এবাকা পেয়াও অনেক দুর্নীতিল লেরিক ছাপানি অর, অনেক দুর্নীতি চলেছে। আখাল লেরিকরে দুহান নাং হংকরিয়া সরকারি ফান্ডগ লুটিয়া খেইতারা ঔহান আমি দেহিয়ার। এবাকা পেয়াও উতার ব্যাপারে আমি উসাদে অ্যাকশন নানেছিগা। এবং সমাজর উচ্চ স্তরর লেখক তানুর লেরিক না ছাপিয়া, তানুর সংকীর্ণ বানান পদ্ধতিহানরে ইয়া করতারা উতার লেরিক ছাপা, ছাপা, ছাপাতে সমাজে যে বিরাট উচ্ছৃঙ্খল পরিবেশ আহান 3 কোটি 80 লাখ পাসে তাই করতারা, হাব্বে দেখতারা। আমি কোনোদিন প্রতিবাদ না করেছি। রূপা সরকারে দেছে, লেরিক ছাপাসি হাইহান। কিন্তু, কুঙগই দিল? কিন্তু ঔ ফান্ডগ রূপা ঔতা ইউজ করিয়া খেইতে আমি প্রতিবাদ না করেছি নাই। নিজ নিজ লেরিক ছাপিতে আমি প্রতিবাদ না করেছি, নিজর বেয়কর লেরিক ছাপিতে আমি প্রতিবাদ না করেছি নাই। সমাজর যে উরে দ্রৌপদীর বস্ত্রহরণ দেহেছি যে গ্রুপ আহান আহিতা হে নিরপেক্ষ। এ গ্রুপ এহানে যেবাকা টটরতারাগা ঔপেই বারো সেইফ ইয়াটো, এর স্পষ্ট ভাদিতাহান কিয়া সমাজরাং নেই। আমি যদি এসাদে করতে যদি প্রতিবাদ কুমকুমে না করেছে, স্মৃতি কুমারে না করেছে, ডক্টর মানসে না করেছে, ডক্টর হরেন্দ্রই না করেছে, তাইলে আজি সৌর এডুকেশন পলিসির গজে লেরিকহান ছাপিয়া জমা দিতে ঔহান আটকাত গিয়া আজি এডুকেশন পলিসিত্ত সৌরে বন্ধ করে দিলা। এহানর গজে ইমে দলাদলি করতারা গ্রুপ এহানে বিচার না করলা। আজি আমার আসামর মাটিতে শহীদ সুদেষ্ণার রকতের বিনিময়ে পাসি মাতৃভাষাহান আজি আমারতা না চলিল। নিয়ামপারা দুঃখ লাগে। এবাকাও সময় আছে, যেতাই সরকারর ডাক পেয়া লেরিকহান প্রস্তুত করেছি, ঔ লেরিক উহান আমারতা চলানি লাগে। এবং যেতাই উহানরে চ্যালেঞ্জ করিয়া গ্রুপিজমলো আমি এস্টাবলিশ করতাঙাই বুলতারা, তানুর প্রতি হেইচাহান, new education policy এহানাত যদি আমার বানান পদ্ধতিহান, বিষ্ণুপ্রিয়া মণিপুরীর উচ্চারণগত বানান পদ্ধতিহানলো যদি সৌরে লেরিক তামকরানি অর, উতাইলে আমি উহানর গসানাত গভর্নমেন্টর লগে এবং বিশেষ করে এডুকেশনের মাধ্যমে সমাজহান ধ্বংস অনার গসানাত আমি কেস করানি থক, কমিশন বহুইয়া উহানর গজে বিচার করানি থক। কারণ education is the backbone of the society। আমার ভাষাহান চালু করানির অর্থহান এহান নাগই যে আমার জেনারেশনহান ধ্বংস করানিকা আমার ভাষাহান। সুদেষ্ণাই রকত না দেছে। আমার ভাষাহান ধ্বংস করানিকা বুলিয়া ভাষাহানের মাধ্যমে সমাজ ধ্বংস করানিকা গীতিস্বামীয়ে রাজার গাং মাদই গাং বেলেই হাবি বিষ্ণুপ্রিয়া মণিপুরী বুলেই বুলিয়া পৃথিবীর বুকে বুলে বুলে তেইডি হারা দিয়া সমাজহান জাগরণ না করেছে। আমি সচেতন মহল, এহান হুদ্দা আসামর মানুরে মাতুরিয়া নাগই, নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার সাহিত্য পরিষদ is not limited in Assam। সমগ্র বাংলাদেশ, ত্রিপুরা, বিশ্বর যত বিষ্ণুপ্রিয়া মণিপুরীর প্রতি মি নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর সভাপতিগ হিসাবে আবেদন আহান করুরিহান। আসামর মাটিতে রাজনৈতিক ক্ষমতার অপপ্রয়োগ করিয়া আমার জাতিগত ভাষার গজে যে আক্রমণহান চলেছে, এহান সমগ্র বিষ্ণুপ্রিয়া মণিপুরী সমাজরে আক্রমণ করেরহান, এহান সমাজর ক্ষতি করতইহান। আমি ভাষাহান যেদিনেত্ত ইকরানি অকরেছি, ভাষাহান যেদিনেত্ত লেখানি অকরেছি, ভাষাহান যেগই জাগরণ করে দেছে সেই গোকুলানন্দ গীতিস্বামী, তা যেদিন ভাষাহানল সমাজরে জাগরণ করেছে দিন উহান যে দর্শনহান আমারে দেছিল, যে ফিলোসফিহান দেছিল, উহান কুংহান? রাজার গাং, মাদই গাং, ততারে মিলেয়া বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান। বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান রাজার গাঙী ভাষাহান নাগই, এহান মাদই গাঙী ভাষাহান নাগই। রাজার গাং, মাদই গাং, দোহানি মিলেইয়া বিষ্ণুপ্রিয়া মণিপুরী। বিষ্ণুপ্রিয়া মণিপুরী শব্দগর গোস্বানা, যেসাদে ভারত বুললে উপেই হুদ্দা হিন্দু না বুলতাঙাই, ভারতে বসবাসরত খ্রিস্টান, মুসলমান, আদিবাসী, ট্রাইবেল, যত মানু মিলিয়া within the territory of India, people living within the territory of India are Indian. যেগো যেগো বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান টটরতারা উগই বিষ্ণুপ্রিয়া মণিপুরী। ও রাজার গাঙীগ অইতে পারে, মাদই গাঙীগ অইতে পারে, ত্রিপুরারগ অইতে পারে, বাংলাদেশরগ অইতে পারে, টেরিটরি। গতিকে আজি যে নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আসাম নাঙহানল আসামর মাটিতে যে ভাষা সাম্রাজ্যবাদ, আনসাইন্টিফিক জিনিস আহানল যে ইন্টেলেকচুয়াল মানুর গজে, ভাষাতত্ত্ববিদর গজে যে আক্রমণহান চলেছে, এহানর প্রতিবাদে সমগ্র বিশ্বর মণিপুরী ইউনাইটেড অইয়া, ইউনাইটেড চিন্তাধারাল আগবাড়ানির কা মোর লাইভ ভিডিও। আজি আসামর কতগো মানুয়ে গোকুলানন্দ গীতিস্বামীর বানান পদ্ধতি চিন্তাধারারে আঘাত দিয়া, বিষ্ণুপ্রিয়া মণিপুরীর জাগরণর কৌয়াগ গীতিস্বামীরে অনুসরণ করিয়া যেতাই সাহিত্য চর্চা করিয়া আইলা আমার ব্রজেন্দ্র সিংহ, ইন্দ্র কুমার, অশ্বিনী কুমার গাছি, এমনকি স্বয়ং জগৎমোহন সিংহ, গোপীনাথ ওঝা গাছি, মদন এইগা গাছি, 60র দশকে, 50র দশকে আমার ভাষাহানর চর্চার যে তুমুল বিপ্লব আহান গীতিস্বামীরে অনুসরণ করি আরম্ভ অছিল, লেইখং সমিনার মাধ্যমে গুরু বিপিন সিংহর ভাপক সেনারূপ ওঝা গাছির মাধ্যমে যে বিরাট বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যর হুতাগ আহেছিল, যে হুতগর মাধ্যমে আজি বিষ্ণুপ্রিয়া মণিপুরী ভাষা সাহিত্য উজ্জ্বল অইয়া গেলগা। এবং এ ভাষা সাহিত্যর গজে গবেষণা করানির মহৎ প্রচেষ্টার ডক্টর কেপি সিনহা গিরকে 1968 ইংরেজিতে যাদবপুর বিশ্ববিদ্যালয়েত্ত এ ভাষার গজে গবেষণা করল, যে গবেষণাহান গোকুলানন্দ গীতিস্বামী, সেনারূপ ওঝা, মদন মুখার্জি, জগৎমোহন ওঝা এবং সমাজর উচ্চস্তরীয় লেখক হাব্বির লেখনীরে সংগ্রহ করিয়া তানুর লেখনীতারে মাধ্যমে যে বিষ্ণুপ্রিয়া মণিপুরী ব্যাকরণ ডিকশনারি হাব্বি করে দিয়া গেলগা। এবং জাতহানর নাংহান বিষ্ণুপ্রিয়া মণিপুরী লেপ করে দিয়া ভাষাতত্ত্বর রূপরেখা, বিষ্ণুপ্রিয়া মণিপুরী ডিকশনারি, বিষ্ণুপ্রিয়া মণিপুরী ভাষার ইতিহাস, বিষ্ণুপ্রিয়া মণিপুরীর যাবতীয় কাম করে দিয়া গেলগা। উহানরে অনুসরণ করিয়াই পরবর্তীকালে আমার সমাজর ভিতরে যে বানানর কৌলি আহান সৃষ্টি অইল, যেহানাত গোকুলানন্দ গীতিস্বামীর মাদৈগাঙী শব্দের উচ্চারণ এবং বিষ্ণুপ্রিয়া মণিপুরী ভাষার গবেষণার মূল হুতগল যে গবেষণাহান অসে উহানাত আমার তদ্ভব, তৎসম, অর্ধতৎসম, অর্ধতৎসম, বিদেশি শব্দ, দেশি শব্দর ব্যাকরণর মূল হুতগর আলোচনার গবেষণার পথুগদে আগদে থদিয়া উচ্চারণল বানান লেপ করানি বুলিয়া যেবাকা বানান বর্গের জ, আসে বানান দন্ত্য স, করেসে বানান দন্ত্য স বুলিয়া যে ইন্ট্রোডাকশন আহান আরম্ভ অইল 1971-এ, যেহান তীব্রভাবে ভূমিকম্প দিল গোকুলানন্দ গীতিস্বামীর আদর্শর গোসানাত, যে আদর্শহানর গোসানাত আমার ভাষাহান উবা করিয়া বিষ্ণুপ্রিয়া মণিপুরী ভাষার গবেষণাহানর ফলশ্রুতি ডক্টর কেপি সিনহা গিরকর অমূল্য রতন কাম এহান আসামর কতগ মানুয়ে বৃহত্তর বাংলাদেশ ত্রিপুরার মানুরে অন্ধকারে থইয়া আমার ভাষাহানাত রাজার গাঙি শব্দর উচ্চারণল বানান অনা এবং দন্ত্য স বানান এগ ক্রিয়াত বিভক্তিত ব্যবহার অনা। এহানর কৌলি এহান আজি বিরাটভাবে অনার কারণে আজি আসামর মাটির নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভাহান, যেহেতু আমি নিখিল শব্দগ ইলে আসামে ডমিনেট করের হান, সাহিত্য পরিষদর সভাপতিগ আসামরগ, সাহিত্য সংস্কৃতি পরিষদর কেন্দ্রীয় সভাপতিগ আসামরগ, মহাসভার সভাপতিগ আসামগ অনার কারণে এ আসামর মাটি এহানাত এ কৌলি এহানর তীব্র রূপ ধারণ করেছে, এহানর ছিটকা কিয় বাংলাদেশে পড়েরগা, ত্রিপুরাত পড়েরগা, এবং বিশেষ করে ইন্টেলেকচুয়াল মানুরাং, শিক্ষাবিদরাং, বিষ্ণুপ্রিয়া মণিপুরীর গবেষকরাং এহানর প্রভাব না পড়লেও সাধারণ মানুরাং, সাধারণ লেখকরাং মহাসভার সংগঠনর শক্তিহানরে কামে লাগিয়া খানিমানি সমাজে ক্ষতি করেছে। আমি যদি বিবেচনা করা যিয়ারগা, আমার সমাজে এবাকা ভাষার গজে পিএইচডি করেকুরা, অনেক সমাজর গজে পিএইচডি করেকুরা সংখ্যাহান সার্ভে করলে পারিবারিক সূত্রে, ইমা বাবার সূত্রে আগ দুগো পিএইচডি করেসিতাই দন্ত্য স বানান এহান ইয়া করতে পারে, কিন্তু 99% বিষ্ণুপ্রিয়া মণিপুরী গবেষক আমার গোকুলানন্দ গীতিস্বামীর এবং ডক্টর কেপি সিনহা, ব্রজেন্দ্র ওঝা, সেনারূপ ওঝাগাছির সিদ্ধান্তত্ত মিকুপাহানো কাকি না ফিরে। অতএব আমি নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ কেন্দ্রীয় কমিটির তরফেত্ত হেইচা করিয়ার হান বিষয় এহান আসামর বিষয়হান করে না নিয়া, যেহেতু বিষ্ণুপ্রিয়া মণিপুরী ভাষা এহান আসামর ভাষাহান নাগই, এহান হুদ্দা রাজারগাঙি ভাষাহান নাগই, এহান রাজারগাঙি মানু যেসাদে আসামর মাটিত প্রভাব বিস্তার করিয়া আসি, সাদে বাংলাদেশর মাটিত মাদইগাঙি মানুয়ে তানুর ললিতকলা একাডেমি, মণিপুরী থিয়েটার, শুভাশিস, আমার প্রভাসগাছির, কমলা সিংহ দাদাগাছির এবং ডক্টর রঞ্জিত সিংহ ওঝাগাছির নেতৃত্বে আমার ভাষা সাহিত্যর গজে বিরাট অবদান আছে। গতিকে আমি গোকুলানন্দ গীতিস্বামীর ঔ মূল হুতুগত্ত আমি চেইলে আমার বৃহত্তর মাদইগাঙি মানু যেতা গোকুলানন্দ গীতিস্বামী যেহেতু মাদইগাঙিগ থকইয়া বৃহত্তর মাদইগাঙি সংখ্যাহান আমার আসামর এ ক্ষুদ্র মানসিকতার কারণে নিয়ামপারা দুঃখ অইতারা বুলিয়া বারে বারে মি লাইভ ভিডিওর মাধ্যমে মাতেছিলুতা 1971-এ। নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ কেন্দ্রীয় কমিটি যে ভুলহান করেছি, ঔ ভুলহান সংশোধনের মাধ্যমে বারো সমগ্র বিষ্ণুপ্রিয়া মণিপুরী জাতিরে মূল স্রোতে আনিয়া, গীতিস্বামীর স্রোতে আনিয়া, সমাজর এ কালা অধ্যায়হানরে সমাধান করিয়া ভাষা সাহিত্য বৃদ্ধির বিকাশর কাম করানিকা হেইচা করোনা। তাই আজি আমি দেহিয়ার যদি সাহিত্য সভায় যে বইহান জমা দেসিগা, এহান নিউ এডুকেশন পলিসির নর্মস মানিয়া এহান জমা দেসিগা। আমার মানু শৌ যেতা ক্লাস 5 পেয়া আমার ঠারহান পাকরতাই। যেহেতু জনসংখ্যা আমার নিয়ামপারা কম থকইয়া, পরবর্তীকালে আমার মানু শৌ যেতা ক্লাস 8-এ, 9-এ, 10-এ পাকরতাইগা, উতা আমার ঠারহানলো মেট্রিক নারতাইগা হান্তে মাতৃভাষা হিসাবে maximum school Bangla medium school honour কারণে, ব্রহ্মপুত্র ভ্যালির maximum school Asamiya medium school honour কারণে, আমার শৌরে আমি যদি আছে বানান এহান দন্ত্য স হিকা দিয়ার 5-এ, এগই গিয়া মেট্রিকে কায়াও, 9-এ কায়াও, আছে বানানহান দন্ত্য স যদি ইকরেরগা, করেছে বানানহান যদি দন্ত্য স ইকরেরগা, যেহেতু আছে বানান এহান অসমীয়াতেও আছে, করেছে বানান এহান, করিছে এহান মাদইগাঙিহান, অসমীয়া ভাষাতেও করিছে বুলতারা। গতিকে আমি যদি উপেই দন্ত্য স হিকা দিয়ার, তাহলে বৃহত্তর ব্রহ্মপুত্র ভ্যালির যেতাই অসমীয়া ভাষালো মেট্রিক দিতাইগা আমার মানুষও, বাংলা ভাষালো যেতাই মেট্রিক দিতাইগা আমার মানুষও, তানুর ভবিষ্যতে অন্ধকার অইতই নাই। কারণ বাক্য আহানাত যেসাদেউ ক্রিয়াহান থার, ক্রিয়ার বানান পদ্ধতি বিষ্ণুপ্রিয়া মণিপুরীর বেলায় আহান যদি অর, ও বিষ্ণুপ্রিয়া মণিপুরী বানান পদ্ধতিহান যদি অসমীয়ার লগে না মিলের, বাংলার লগে না মিলের, উতাইলে আমার ভাষাহান চালু নানাহানেই হবা। কারণ যেহান করিয়া সমাজর ক্ষতি অইতই উহানতে নাইলে হবা নাই। উহানে আমি বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভায়, যেহেতু ও সাহিত্য সভায় জমা দেছে লেরিক Wuhan vice chancellor আগই এবং রিটায়ার্ড এসসিইআরটির ডিরেক্টর আগর তত্ত্বাবধানে অসে হান তো কইয়া, এডুকেশনাল ব্যাকগ্রাউন্ডর মানুয়ে, এডুকেশনাল এক্সপার্ট হংকরেসি হান তো কইয়া, উহানাত আমার সমাজর ভবিষ্যতর কোনো অন্ধকারর পথ আমি না দেহিয়ার। গতিকে যদি যেবাকা যেহান যেখানে বানান এতা বর্গের জ ইকরিয়া যদি আমার শৌরে হিকা দিয়া দেবে লেয়ার ক্লাস 6-এ 7-এ, উতাইলেতে যদি তোর ডাক শুনে কেউ না আসে, উপেই যদি বর্গের জ জরিয়া ইকরে বেলতারাগা, তাইলে সমগ্র সমাজরে আমার ভাষাহান সুদেষ্ণায় শহীদ অইলতাতে সমাজরে মিসগাইড করানিকা, না গোকুলানন্দ গীতিস্বামী জাগরণ করেছিলতা সমাজরে মিসগাইড করানিকা, না ডক্টর কেপি সিনহাই রিসার্চ করেছিলতা সমাজরে মিসগাইড করানিকা? সমাজর সাধারণ মানু আগরাং সাধারণ প্রশ্নহান এহান যে, যে বিষ খেলে মানু মরতারা, উতাইলে আমি শৌরে এডুকেশনর পথেগত নিয়া তানুরে বিষ খোয়া দেনার অধিকারতা আমারাং নেই নাই। এসাদে যদি বই ছাপিয়া যদি শৌরে হিকা দিয়া, যেহানর কারণে শৌয়ে যদি শুদ্ধ বাংলাহান ইকরে নারতারা, শুদ্ধ অসমীয়াহান ইকরে নারতারা, উতাইলেতে শুদ্ধ চৈতন্য চরিতামৃত গ্রন্থহান, মহাভারতহান, হরিভক্তি বিলাস, প্রেম ভক্তি চন্দ্রিকা গ্রন্থ তাতে আমার সমাজর রক্তর লগে জড়িত গ্রন্থ। আমি এডুকেশন লয়ার তাতে বিষ্ণুপ্রিয়া মণিপুরী সমাজে হিন্দু আগ অইলে যেসাদে সংস্কৃত ভাষা জ্ঞানের প্রয়োজন, যেগো সংস্কৃত ভাষা জ্ঞান নেই মানু আগ কোনোদিন নিজরে হিন্দুগো বুলে নারে, যে কোনো হবা কথাহান টটলে সংস্কৃত শ্লোক আহান দিলে বড়ি অর উসাদে। আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে তি বাংলা ভাষাহান বেলিয়া তি চলেই নারর। কারণ বিষ্ণুপ্রিয়া মণিপুরী সংস্কৃতি, ভাষা, ধর্মত বাংলার প্রভাব, চৈতন্য মহাপ্রভুর প্রভাব, চৈতন্য চরিতামৃতের প্রভাব, ভুবনেশ্বর সাধু ঠাকুরর ভক্তগ বুললেই তি বাংলা সাহিত্য জ্ঞান থানা লাগতই, কারণ ভুবনেশ্বর সাধু ঠাকুরে লেখেছে হরিনাম মঙ্গল উহানতে। ভুবনেশ্বর সাধু ঠাকুরের হরিভক্তি বিলাস, আজি হে আমার মানুয়ে পঞ্জিকা লেখানি কলাতা নাই, হাবি বাংলারে আশ্রয় করাই লাগের। অতএব যদি বাংলা ভাষার বানান, অসমীয়া ভাষার বানান, উত্তর পূর্বাঞ্চলর তার নিজস্ব বানান পদ্ধতি আহান আছে। যেহেতু অসমীয়া ভাষা, বাংলা ভাষা, বিষ্ণুপ্রিয়া মণিপুরী ভাষা one family language, আমি anthropological, geographical, historical হাব্বি স্টাডি করলে অসমীয়া, বাংলা, বিষ্ণুপ্রিয়া মণিপুরী সমগোত্রীয় ভাষা, সমগোত্রীয় ব্যবহার, সমগোত্রীয় চালচলন। উহানাত যদি বিষ্ণুপ্রিয়া মণিপুরী কতগানে বিশৃঙ্খলা করিক বুলিয়া, সমাজে দল পাকিয়ার বুলিয়া, সমাজর এডুকেশনর গজে, সাহিত্যর গজে যে আঘাত আনিয়া সমাজর বিভ্রান্ত করানি যে মহাপ্রচেষ্টাহান চলেছে, হানর বিরুদ্ধে দ্রৌপদীর বস্ত্রহরণ দর্শন করেছি গিরিগিথানি তারে মি সাহিত্য পরিষদর তরফেত্ত আবেদন করুরিয়া কমন সেন্স খানি এপ্লাই করিয়া দলাদলি করতাই নাই। দলাদলি করানি হানতে আমার কালচারে আছে হান, আমি বিষ্ণুপ্রিয়া মণিপুরী অইলেই দলাদলি করতেই। কমন সেন্স নেই, কমন সেন্স নেইলেই দলাদলি শুরু অর হান। কমসে কম এডুকেশন এহানাত্তে, সাহিত্য, সংস্কৃতি, ধর্ম এহানাত্তে আমি কমসে কম common sense, common জ্ঞান, বিচার বিবেক খানিতে আমারতা থানা লাগে। তাই মি হাব্বিরে আবেদন দৌরিয়ার মাল সাইয়া না টটরানি। খানি আহান নিজরতা ক্ষতিও থাক, মানু আগ দুগই না বানা পেয়াও থাকা, সত্য আহানর প্রতি খানি আহান দৃষ্টিহান দিয়া দিক, যেহেতু অপারেশন করতেও মানু আগ কাপানি লাগে, কাটাও খুলতে গেলেও খানি হিমপানি লাগে। নিয়াম মালসানা, নিয়াম সমাজে হবা পাকা বুলিয়া যদি নিজরে যদি অন্ধকারে থইয়া, সমাজ এহান ক্ষতি অয়া যারগা ঔহান দেহেদেও না টটরিয়া থাইলেতে, এ জাত এহানরে কোনোগই আটকা নারতাই। বিশেষ করে যেতা যেতাই ভাষার গজে হার না পেয়া মহাসভা করতারা, মহাসভার অধিবেশন করে করে দাব দিতারা, তানুর প্রতি মোর অনুরোধ থান। যেহেতু একাডেমিক জিনিস এহান, নির্দ্বিধায় একাডেমিক মানুরে খানি ইয়া করে দেনা লাগে। রবীন্দ্রনাথরে ইয়া করলা আরো বাঙালি জাতি উন্নতি করলাতা। বঙ্কিমচন্দ্ররে ইয়া করলা আরো, ঋষি অরবিন্দ গাছিরে ইয়া করলা আরো, সুনীতি কুমার গাছিরে ইয়া করলা আরো বাঙালি জাতি বিশ্বের উন্নত সাহিত্য, সংস্কৃতি, ধর্মে তানু আগবাড়িয়া গেলাগাতা। চৈতন্য মহাপ্রভুরে ইয়া করলা আরো বাঙালি জাতি আজি বিশ্বর বুকে ধর্মর ক্ষেত্রে তানু আগবাড়িয়া গেছিগা। এহানতে আমারতা অনুসরণ করাই লাগতই নাই। আমি যদি ডক্টর কেপি সিনহারে, ব্রজেন্দ্র ওঝারে বা গোকুলানন্দ গীতিস্বামীর বানান ভুল বুলিয়া শুদ্ধ করাত যানা, এহান মানব জাতির কা বুলিয়া, বিষ্ণুপ্রিয়া মণিপুরী জাতির কা বুলিয়া কলঙ্কময় ইতিহাসহান ছাড়াতে উপেই কিহানলো গৌরব করতেইতা? পৃথিবীতে একটা জাতি ছিল, কোনো গবেষণা করতেই দিন আর মাততাই হান, এরা ভাইস চ্যান্সেলরের বানান শুদ্ধ করে স্মৃতি কুমারের, এরা তাদের ডাইরেক্টর কুমকুমের বানান শুদ্ধ করে, বিশ্ববিখ্যাত ডক্টর কালীপ্রসাদের বানান শুদ্ধ করে। এহানতে আমার কলঙ্কহান নাই, এহানতে আমার কলঙ্কহান, সমাজর কলঙ্কহান, এহান কলঙ্কহান ইয়া থাইতই আর নাই। A Study on Bishnupriya Manipuri Behaviour and Culture, যেদিন স্টাডি করিয়া কোনো পিএইচডি করতে দিন দেখতই হান, যে it is very explaining and it is wonderful that a society named Bishnupriya Manipuri, where a literate person, educated person like K.P. Sinha was born, and he was criticized by an LIC employee, he is criticized by an press owner who has nothing but to press something, press out something. He is using political power, condemning vice chancellor, condemning director. এহানাই আর ইহা। গতিকে আমি মাতিয়ারহান জ্ঞানীগো জ্ঞানীগো, সত্যদ্রষ্টাগো সত্যদ্রষ্টাগো। আমার সমাজে যেতা এরে কালীপ্রসাদরে বানান না করতারা, তা সাধু বাবারও না করতারা, চৈতন্য মহাপ্রভুরও না করতারা। তানু নিজর ব্যাকগ্রাউন্ড কিতা, মি নাং নাও ধরিং, তানুর নাং ধরানিহান মি একাদশীর দিনহান পাপ মনে করুরি। এতার ইতিহাস যদি করার, স্টাডি করার যিয়ারগা দেখতাঙাই, এতাই হুদ্দা কালীপ্রসাদরে, গীতিস্বামীরে, ব্রজেন্দ্ররে না করতারা তা না, এতা মহাপ্রভুরও না করতারা। এতাই আমার গৌড়ীয় বৈষ্ণব ধর্ম এহানও না করতারা, সাধু বাবারও ক্রিটিসাইজ করতারা। গিরক আগই সাধু বাবারে এসটি আছেগো বুললা। সাধু বাবার বাঙালিরান জাতহান বেচেছেগা বুলতারা। উতাই এরে কালীপ্রসাদরে না করতারা তা, উতাই গীতিস্বামীরে না করতারা। এর আইডেন্টিফাই করিয়া হারপেয়া মি টটরাউরি হান। ব্যাকগ্রাউন্ড উতার নাং মি নৌ মাতে দিং, মাতিয়া উতারে হাইলাইট করিল মানু না। The negative persons এতার এমন গ্যাদারিং আহান অইল যে using the name of Mahasabha, using some persons who have no knowledge on literature, no knowledge on society, no knowledge on religion, no knowledge on culture, they gathered in the platform of Mahasabha and they are doing meetings here and there without any philosophy, without any ideology, and created an environment so that the educated persons, research scholars should be kept aside of the society. সমাজর শিক্ষিত মানু আগো মহাসভার প্ল্যাটফর্মহানাত কিসাদে আহে নারানি। ডক্টরেট ডিগ্রি আগো কিসাদে মহাসভাত আহে নারানি। সমাজর উচ্চশিক্ষিত মানু আগো কিসাদে মহাসভাত আহে, এ পরিবেশ এহান হংকরে দিয়া। যে আজি আমার ভাষাহান চালু অনার সময় যে ক্রিমিনাল কামহান করলাগা, যেহান ডক্টর স্মৃতি কুমারর মতো, কুমকুমদির মতো স্কলার আকতারে যে ইতিহাসর পাতায় 2023 ইংরেজিতে যে তানুর উহানরে চ্যালেঞ্জ করলাগা, কুংগই করলাগা তা? প্রেস করের মানু আগই লেরিক ছাপাত, সাহিত্য পরিষদর ফান্ডর উতা ইউজ করিয়া 2-1 টাকা কামার, উহান আমি দেহাও না দেহানি শটান দিয়ার, উতা বুলিয়াতে ভাইস চ্যান্সেলর আগই ডিরেক্টরে জমা দেসিগা লেরিক উহান আটকাত যিতারাগাতা। আমি ওপেনলি চ্যালেঞ্জ করিয়ার। রাজনৈতিক ক্ষমতা আজি তোমারাং আছে, কালি আমারাং আইতই। রাজনৈতিক ক্ষমতা সবসময় আকগরাং না থার। আমার সময়ত আমি 149 শিক্ষক দিলাং। মি রিপুন বরার লগে বৈঠক করেছিলু। 149 শিক্ষক মাস্টারি বেতন পেইতারা। কালি আমার সরকারগো আইতই, আমার পক্ষে হাবিতা আইতই, নাইতই বুলিয়া কোনো য়ারি আহেতা? রাজনীতি এহান আজি আছে, কালি নেই জিনিসহান, কিন্তু সত্য, education, religion, culture এহানতে পার্মানেন্ট জিনিসহান নাই। রাজনীতি করো, তুমি ইনকাম করো, ফেসিলিটি লই, কিত্তাও লই, কিন্তু সমাজর এডুকেশনে হস্তক্ষেপ করানি, অপপ্রয়োগ করানি, সমাজরে ক্ষতি করানি এহান থক নেই। আমি ডক্টর স্মৃতিকুমার, কুমকুম দিদি, তানু সমাজর গাঙেদে, ডক্টর হরেন্দ্র গাছি, আমার মনোরঞ্জন গাছি, আমি গাঙেদে গিয়া আমি সময় দিয়া নারিয়ার। তানু যেহান প্রস্তুত করিয়া দেছি, আমি চ্যালেঞ্জ করিয়ার, যদি ঔহান ভুল অইয়া থার, কোনো কিছু অর, আমি আসাম গভর্নমেন্টরাং যে স্টেপহান শৌকতগই নেছিগা যে কমিশন আগ বহা দেনা, বানানর গজে গভর্নমেন্টে তত্ত্বাবধানে, আসাম সরকারর তত্ত্বাবধানে ইউনিভার্সিটির প্রফেসর, ভাষাতত্ত্ব লিঙ্গুইস্টিক প্রফেসর থাইতাই, আমি থাইতাঙাই, আমি ফেস করতাঙাই, we challenge. Doctor Smritikumar, Kumkum, মি, আমার রামলাল কাকা, ডক্টর হরেন্দ্র গাছি, আমি ওয়েলকাম জানিয়ার, আসাম সরকাররাং আমি আপিল করিয়ার, এহান অবস্থানা debate হোক, সেমিনার হোক, ওয়ার্কশপ হোক, আমি চ্যালেঞ্জ করিয়ার। আমি এহান গাঙরেদে মালঠেপর মাধ্যমে সমাধান অইব বুলি আশা না দেহিয়ার, কারণ এহান একাডেমিক ম্যাটারহান, ইউনিভার্সিটির প্রফেসর থাইতাই, ইউনিভার্সিটির স্কলার থাইতাই, হাব্বির মুঙহানাত ব্যাকরণর সায়েন্টিফিক বিষয় এহানর গজে আমি লেকচার দিতাঙাই। আমার বানান পদ্ধতি এহান যদি সায়েন্টিফিকহান অর ইংরেজিতে অসমীয়ালো আমি লেকচার দিতাঙাই, দশর মুঙে ঔহান চ্যালেঞ্জ করিয়া উবানার সময়হান আহিল। এহানরে মি ওয়েলকাম করুরি। মি গেলগা কালি দেখলু অনেক মানে মাতলা, এসাদে অইলে ঢিল অইতই, এহান অইলে ঢিল অইতই মানে আমার ভাষাহান চালু না অনাহান মি চাউরি। চালু অনাহান অইলে সায়েন্টিফিক ভাষা ঔহান অনা লাগতই যেহান সমাজর মঙ্গল অইতই ঔহান। ইউনিভার্সিটির professor, vice chancellor, হাব্বি থাইতাই, আমি উপস্থিত অইতাঙাই, যেতাই আমার কালীপ্রসাদর বানান পদ্ধতি এহান নাকরতারা তানু সমাজর গাঙরেদে মিটিং নাগই, সরকারি তত্ত্বাবধানে ইউনিভার্সিটির প্রফেসর, ইন্টেলেকচুয়ালর মানুর মুঙে উবা করানির যে প্রতিজ্ঞাহানলো ছাত্র যুব পরিষদ, ইমা বিষ্ণুপ্রিয়া মণিপুরী আদি যুবকে যেহান নেছিগা স্টেপহান, ঔহানরে মি সাহিত্য পরিষদর কেন্দ্রীয় কমিটির সভাপতি এবং শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ইন্টারন্যাশনাল সংগঠনর সভাপতি হিসাবে ঔহানরে মি সমর্থন জানাউরি। যুদ্ধ করানিহান যদি অর, এহান একাডেমিক যুদ্ধহান, এহান একাডেমিক মানুলো যুদ্ধহান অইতইহান, সরকারি তত্ত্বাবধানে আমার এসসিইআরটির মানুর মুঙহানাত, আসাম ইউনিভার্সিটি, গুয়াহাটি ইউনিভার্সিটির ভাষাতত্ত্ব ডিপার্টমেন্টর মানুর মুঙহানাত আমি মোকাবিলা করানিকা হাব্বিরে মি আহ্বান জানাউরি। আমার মহাসভার তরফেত্ত এহানরে সমর্থন করানি, এহান গাঙরর সাধারণ মানুর বিষয়হান নাগই, এহান একাডেমিক বিষয়হান, একাডেমিক বিষয় আহান একাডেমিক মানুলো সমাধান অইতইহান। মোরতা কলম আগো আছে, মোর একটা কলম আছে, আমার একটি কলম আছে। এহান অসমীয়ায়ও 6 একারে ছে দের, বাংলায়ও 6 একারে ছে দের। আমার গোকুলানন্দ গীতিস্বামী, আমার ব্রজেন্দ্র ওঝা, আমার স্মৃতিকুমার, আমার কালীপ্রসাদও 6 একারে ছে দিতারা। এগো তৎসম শব্দগ, এগো তদ্ভব শব্দগ। তদ্ভব শব্দ আগো তার ফর্মুলা মতে ব্যাকরণর নিয়ম মতো তার বানানহান বইতইহান। এবং নিয়মহান অস্তেরচ্ছ সূত্র অনুসারে ডক্টর সুনীতি কুমার চট্টোপাধ্যায়ও অস্তেরচ্ছ সূত্র অনুসারে আছে বানান ছ দেছে, ডক্টর বাণীকান্ত কাকতিও ছ দেছে, ডক্টর কেপি সিনহাও ছ দেছে, ডক্টর স্মৃতিকুমারও ছ দের, আমিও ছ দিয়ার। এহানরে দন্ত্য স বুলের উগো আমার লগে চ্যালেঞ্জ করের হান নাগই। He is challenging Doctor Banikanta Kakati, he is challenging Rabindranath Tagore, he is challenging Nazrul Islam, he is challenging Bankim Chandra Chatterjee, Suniti Kumar Chatterjee, all intellectuals of North East. Bangla ভাষার বিদ্বানর এগেইনস্টে, অসমীয়া ভাষার বিদ্বানর এগেইনস্টে, বিষ্ণুপ্রিয়া মণিপুরী বিদ্বানর এগেইনস্টে যে এলআইসির চাকরি করতারা মানু কতগো, প্রেসর খুলেছি মানু কতগো, তার কতগো মানুরে লো গ্রুপিজম করিয়া যে আইলা জিয়েগত হমিলাগা হানতে, আমি তানুরে মাতিয়ার হান, আজি যদি দন্ত্য স হান যদি প্রমাণ করে পাররাই, তাইলে বাঙালিও তানু আছে বানানহান দন্ত্য স দিতাইগো, অসমীয়াও দিতাইগো। উচ্চারণলো যদি বানান লেপ করা চারাইগা, তাহলে ভারতর মানুয়ে বয়াকারে ভা না লেখিয়া বয়াকারে বা লেখতাইগো। যেবাকা যদি বানানহান বর্গের জ ল অর, উতাইলে আস্তা ভারতর মানুয়ে যদি বানান, যারা গীতাহানর বানানহানও চেঞ্জ হইতইগা গো। যদা যদা হি উপে বর্গের জ, বর্গের জ ল দিতাইগা। এসাদে বিদ্বানে তারে আমি বিশ্বর কাঠগড়াত উবা করানির সময়হান আহিল। আমি তোমার লগে মালঠেপে বইয়া সমাধান না হইতই। তুমি বিশ্বর বুকে এতাপারা সায়েন্স আহানলো আহাসতা তোমারে ডরপেইল মানু। আমি ভাষাহান চালু অক এহান না চেয়ার, চালু অনাহান অইলেতে সাহিত্য সভারে যে মান্যতা দিয়া ডক্টর স্মৃতিকুমার, ডাইরেক্টর কুমকুমদি, তানুর নেতৃত্বে ভাষাহান চালু অনাহান আমি চেয়ার, কারণ তানু শিক্ষাবিদ। আমার ভাষার শৌরে আমি সমাজর বিতর্কিত মানুর নেতৃত্বে আমার ভাষার শৌরে আমি শিক্ষা দেনা নোয়ারিয়ার। লাইভ ভিডিওগ নিয়ামপারা ডিগল না করুরি এহান মাতিয়া, হাদিয়ান যে অবস্থাহানলো লাইভ ভিডিও চলের এহানর সমাধানর সূত্রগ ইলতাই এগো, দরবার করানি যদি অর্গ, গাঙর ভিতরে মালঠেপর ভিতরে নাগই, সমাজর ভিতরে নাগই, বিশ্বর বুকে মালঠেপ গদ্য ঐতিহ্য। ইংরেজিলো লেকচার দিয়া, অসমীয়ালো লেকচার দিয়া বিশ্বর বুকে প্রতিষ্ঠা লাভ করগা। যে রবীন্দ্রনাথ ঠাকুরে আছে বানান দন্ত্য স লেখের, আছে বানান ছ লেখেছে, সুনীতি কুমারে লেখেছে, অসমীয়ায় লেখেছে, আমার মানু এতাপারা বিদ্বানে তারা আমি বিশ্বর বুকে পরিচয় করে দেনা মনিয়ার। তানু আছে বানান দন্ত্য স দেনা লেখতারা। আছে শব্দ এগো বিষ্ণুপ্রিয়া মণিপুরী শব্দগো নাগই যে তি মনিয়াও অতি তোর ঠারে লেখতে এগো আছে এগোর মালিকগো তি নাগই। এগো উত্তর পূর্বাঞ্চলর যেতাই যেতাই আছে উচ্চারণ করতারা উতা মালিক। এগোর মালিকগো সংস্কৃত। এগো তদ্ভব শব্দ। যদি যেবাকা এতা আমার বিষ্ণুপ্রিয়া মণিপুরী শব্দ নাগই, এতা সংস্কৃত শব্দ। এগো তি মনিসা তি বানানহান ইকরে নোয়ারতেই, সংস্কৃত পরম্পরায় লেখিয়া মানতেই হান। যেসাদে মনিসা নামসা তি পিদে নারতেই, মনিসা ধর্ম করে নোয়ারতেই, যেসাদে মনিসা পুথি ফিজেত পিদে নোয়ারতেই, উসাদে তি সমাজর ভারতীয় মানুগো যদি অইয়া থার, বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান যদি আধুনিক ভারতীয় ভাষাহান যদি অইয়া থার, তাইলে হাব্বি ভারতীয়ই যেসাদে ভাষাহান ব্যবহার করতারা ওসাদে তি করানি লাগতই। তি ভারতীয় ভাষা শব্দ আগরে, ভারতীয় কালচার আহানরে বিকৃত করানির অধিকার নেই। আমি তোমার গজে কেস করতাঙাই, আমি তোমার গজে চ্যালেঞ্জ করতাঙাই। আছে বানান এহান তোর শব্দগো নাগই, যদি বানান এহান তোরগো নাগই, যেবাকা বানান এগো তোরগো নাগই, যে তি বিষ্ণুপ্রিয়া মণিপুরীগই আমার সংস্কৃত শব্দ আগরে, সংস্কৃত পরম্পরা বানান আহানরে তি মনগড়া ভাবে কতগই মিলিয়া কাছাড়র কতগই হিঙ্গালা প্রতাপগড় কাছাড়র কতগো মানুয়ে গ্রুপিজম করিয়া তুমি জাত আহানর বানান লেপ করে নারতারাই। বিষ্ণুপ্রিয়া মণিপুরী উচ্চারণ, রাজারগাঙী উচ্চারণর লগে মাদইগাঙী উচ্চারণ এক নাগই। উচ্চারণলো বানান কোনোদিনও লেপ নাসে। ইংরেজি ভাষার সাইকোলজি, ইংরেজি ভাষার নলেজ, ইংরেজি ভাষার ন, কোনোদিনও নাও, কোনোদিনও উচ্চারণলো লেপ নাসে। ভারতীয় ভাষা লক্ষ্মী, স্বামী, এতা বানান আমার উচ্চারণলো লেপ নাসে। বাংলা ভাষা, উত্তর পূর্বাঞ্চলর প্রায় মানুয়ে স্বামী বুলতারা, কিন্তু লেখতে স্বামী লেখতারা, লক্ষ্মী বুলতারা, লেখতে লক্ষ্মী বুলতারা। উত্তর পূর্বাঞ্চলর উচ্চারণ পদ্ধতির লগে হিন্দুস্তানির উচ্চারণ পদ্ধতি মিল নেই, তাই বুলিয়া শব্দগর বানানহান এদিক সেদিক অইতই থাং। গতিকে আমি এবাকা অনুরোধ করিয়ার নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা, রেজিস্টার্ড মহাসভা, যেহান সমাজর সংবিধান মানিয়া চলের মহাসভার সভাপতিগ মি, সমগ্র বিশ্বর মানুরেলো মি চিন্তা করুরিগ। কাছাড়র, প্রতাপগড়র, হিঙ্গালার কতগো মানুর স্বভাব চিন্তাধারালো মি সাহিত্য পরিষদ আমি না চালিয়ার। আমার সাহিত্য পরিষদ এহান সমগ্র বিশ্বর মণিপুরীর সাহিত্য পরিষদ। এহানাত আমি রাজারগাং, মাদইগাং উচ্চারণ আমি অ্যাকসেপ্ট করিয়ার এবং উচ্চারণলো বানান এহান আমি লেপ না বুলিয়ার, কারণ মাদারগাঙর উচ্চারণর লগে মাদইগাঙর উচ্চারণর মিল নেই। আছে বানান এহানর যে পদ্ধতিহান, অসে, এগো অস্তাতুত্ত অসে বুলি যদি অর দন্ত্য স দিতারাও, তাহলে মাদই গাঙে ইসে অর। মাদই গাঙে অসগই নেই। অতএব মাদই গাঙ উহানতে কিতা আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান নাগই থাং। এতাই আর আমি আগেদেও দেসু, আর live video delete না করৌরি, আমি চ্যালেঞ্জ করিয়ার, চ্যালেঞ্জর মোকাবিলা করানি লাগতই। গাঙর কতগো মানুরে লগ গ্রুপিজম করিয়া আতরতালি দিয়া, দলাদলি প্রিয় সমাজ এহানাত নেতৃত্ব দিয়া, আমি academic, religious, cultural জিনিস এহান আমি ধ্বংস না তাঙাই। তাই সেতাই যুক্তিবাদী, শিক্ষা দরদি, হাব্বির প্রতি আমার আহ্বানহান, মহাভারতে দ্রৌপদীর বস্ত্রহরণ যেসাদে নীরবে দর্শন করেছিলা উহান না করিয়া সত্য সংগ্রামর পথে সমাজ এহানর ভাষাহান সুদেষ্ণাই রকত দিয়া পাসি ভাষাহান শুদ্ধ বানান পদ্ধতি আহানল সমাজে ফৌকরে দেনার মহান প্রচেষ্টা যেহান সরকারে নেসেগা, এহানাত যেতারেলো সরকারে পইলা ডাইহা আমার বানান পদ্ধতি, লেরিকহান যুগত করেছি, উহানরে আমি নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদে সাহিত্য সভার বানান পদ্ধতি উহান আমি মানিয়ার এবং অসম সাহিত্য সভা পরিষদ নাংহানরে হাইজ্যাক করিয়া যে সাহিত্য পরিষদ আসাম বুলিয়া হঙসে, তার প্রত্যেক কার্যকলাপর প্রতি আমার সন্দেহ আছে, যে কারণে আমি তানুরে সমর্থন করে নারিয়ার এবং হাব্বি সমাজর প্রতি আহ্বানহান সত্যর পথে, সাহিত্যর পথে, সংস্কৃতির পথে আগবাড়িক। এহান মাতি আজি শুভ একাদশীর দিনে সাহিত্য, সঙ্গীত উজ্জ্বলক এবং হাব্বে ধর্মর পথে থায়া সুস্থ সবল চিন্তাধারালো জাতির সেবায় আত্মনিয়োগ করকা, এহান মাতে আমি বিদায় নেউরিগা। হরে কৃষ্ণ। জয় শহীদ সুদেষ্ণা, জয় ভুবনেশ্বর সাধু ঠাকুর, জয় গোকুলানন্দ গীতিস্বামী, জয় ডক্টর কালীপ্রসাদ সিংহ। রাধে রাধে।